ค่ะ Welcome back to Wisdom Kids with me Atom, Tida and Ping Ping และนี่คือรายการที่เปิดโลกกว้างให้กับเด็กไทยได้พลังสองภาษาค่ะ The power of the bilingualism can double the future สำหรับวันนี้นะคะรายการของเราก็พิเศษอีกเช่นเคยเลยนะคะเพราะว่าวันนี้นะคะพวกเราทั้ง3คนเนี่ยจะพาเพื่อนๆที่ชอบกีฬาเทนนิสนะคะไปพบกับน้องๆทั้ง2คนจากโรงเรียน SBS นั่นเองนะคะซึ่งน้องๆเขาเนี่ยนะคะก็จะมาแชร์ประสบการณ์เกี่ยวกับกีฬาเทนนิสที่พวกเขาชอบกันค่ะ That's Put and Pai, the amazing brother who just win the tennis competition.และสำหรับแอปเรียนรู้วันนี้นะคะเป็นเกี่ยวกับห้องเรียนออนไลน์ค่ะเป็นโลกการเรียนนะคะที่ได้สามารถพกพาไปได้ทุกที่ค่ะงั้นไปชมตัวอย่างกันก่อนเลยค่ะข่าวนวัตกรรมที่สุดยอดมากเลยค่ะซึ่งก็จะเป็นการนำของเสียในร่างกายเรานะคะที่สามารถเปลี่ยนแปลงเป็นเครื่องประดับเราได้ค่ะอนาคตของน้องพุทธน้องพายเนี่ยจะว่าไปเนี่ยก็คือคงยังเป็นหนทางอีกยาวไกลในเรื่องของกีฬาทางเทนนิสเนี่ยเพราะว่ากีฬาเทนนิสอาจจะต้องดูหลายๆอย่างทั้งความแข็งแรงของร่างกายแล้วก็ mental คือสภาวะจิตใจว่าเขาจะรับได้แค่ไหนแต่ตอนนี้สิ่งที่มุ่งหวังจริงๆก็คือให้เขาเนี่ยมีความสุขกับการซ้อมมีความสุขกับการไปแข่งนะครับแล้วก็ยังรักเทนนิสไปได้ตลอดนะครับFour educational apps just for you and you oh and also you are you ready to rock and roll with me on your marks get set go งั้นช่วงแรกนะคะเรามาติดตามข่าวที่เราเตรียมมาให้เพื่อนๆกันในวันนี้กันก่อนเลยดีกว่าค่ะ And for the first break, we have 5 topics to talk about today. Let's focus on Donald Trump's wife. That's right. Let's begin our newsroom with a topic about youth empowerment event that related to Donald Trump's separation policy. US First Lady Melania Trump on Sunday, June 24th, spoke aboutchild well-being at the annual conference of a major youth health and safety organization, SADD, or Students Against Destructive Decisions. Melania Trump launched her former platform as First Lady in May, calling it Be Best, a program that she said would focus on youth well-being. Social media used the opioid abuse.Last week, she visited a Texas shelter housing migrant children separated from their parents, where she asked caregivers how can she help reunite the children with their families. Her unannounced visit to Texas came a day after her husband, President Donald Trump, signed an executive order to modify his administration's controversial practice of separating children.From their migrant parents when they illegally enter the United States. และนี่ก็คืออีกบทบาทหนึ่งนะคะของสุภาพสตรีหมายเลขหนึ่งของอเมริกันค่ะเมลานีย์ทรัมป์นั่นเองนะคะในที่นี้นะคะก็ได้ไปพูดถึงเรื่องความเป็นอยู่ของเด็กค่ะในการประชุมประจำปีขององค์กรอนามัยและความปลอดภัยสำหรับเยาวชนที่สำคัญ SADD ค่ะหรือ Student Against Destructive Decision เมลานีย์ทรัมป์เนี่ยนะคะก็เปิดตัวแพลตฟอร์มอย่างเป็นทางการของเธอโดยการเป็นสุภาพสตรีหมายเลขหนึ่งนะคะในเดือนพฤษภาคมแล้วก็เรียกมันว่าดีที่สุดโปรแกรมที่เราจะกล่าวถึงเนี่ยนะคะก็จะมุ่งเน้นไปด้านความเป็นอยู่ที่ดีของเยาวชนค่ะแล้วก็การใช้สื่อสังคมออนไลน์ค่ะและประเด็นนี้แหละค่ะที่เป็นประเด็นร้อนแรงนะคะสร้างแรงประท้วงไปทั่วสหรัฐเพราะเป็นเรื่องที่ถูกตั้งคำถามว่าทั้งสิทธิมนุษยชนศีลธรรมและการจัดการในภายหลังว่าเด็กที่ถูกแยกไปแล้วจะถูกส่งกลับคืนถึงครอบครัวได้อย่างไรค่ะPeople gathered outside the White House on Friday, 22 June, to protest the Trump administration family separation immigration policy concerning immigrants crossing the U.S.-Mexico border. Trump family separation, or zero tolerance, people have separated more than 2,000 children from their parents who crossed illegally from Mexico to the United States and has ignited a great deal of.Citizen in the country and abroad. The protesters said that they shouldn't belong with their families.
we should not be separating children from their families. And now what we have, we must return the children to their families. This is unconscionable. That's they're not thief, they're not criminal. They're people who should not be in Crete, and their children should not be spending unlimited period of time in the prison. We'll see children being taken away from their parents with no plan to bring them back. We don't know how or when they'll ever be ruined. The president and the administration know that it doesn't represent our country and it doesn't represent what the people want. Some said Trump hardline stance on immigration, specifically targets in Hispanic. Trump signaled that he is seeking dealy on immigration legislation until the November midterm election on Friday, after Republican in House of Representatives twice delayed a vote on a moderate or compromised immigration bill aimed Charles over his practice of spiriting families.ใช่แล้วค่ะซึ่งกระแสความไม่พอใจเนี่ยนะคะก็ถือว่ารุนแรงมากๆเลยนะคะโดยมีผู้คนเนี่ยเข้ามาชุมนุมกันอยู่นอกทำเนียบขาวในวันศุกร์ที่ผ่านมานะคะวันศุกร์ที่22มิถุนายนนะคะเพื่อประท้วงนโยบายการอพยพคนเข้าเมืองการแยกครอบครัวของทรัมป์นะคะเกี่ยวกับผู้อพยพที่ข้ามพรมแดนจากสหรัฐนะคะถึงเม็กซิกันค่ะนโยบายแยกครอบครัวของทรัมป์หรือความคลาดเคลื่อนทางศูนย์ได้แยกเด็กมากกว่า 2,000 คนเลยนะคะออกจากพ่อกับแม่ของพวกเธอนะคะที่ข้ามประเทศมาอย่างผิดกฎหมายค่ะจากเม็กซิโกไปยังสหรัฐอเมริกาเนี่ยนะคะและได้จุดประกายการวิจารณ์ไปในประเทศแล้วก็ต่างประเทศเป็นอย่างมากเลยค่ะผู้ประท้วงเนี่ยนะคะต่างเรียกร้องว่าเด็กเนี่ยนะคะต้องอยู่กับครอบครัวของพวกเขานะคะและการที่เด็กถูกพรากไปจากพ่อแม่ของพวกเขาเนี่ยโดยไม่มีแผนการที่จะนำพวกเขากลับมาก็ถือว่าเป็นสิ่งที่รับไม่ได้เลยล่ะค่ะและนี่นะคะก็คือนโยบายของโดนัลด์ทรัมป์นะคะที่กดดันจนประธานาธิบดีโดนัลด์ทรัมป์เนี่ยจำนนต่อแรงกดดันมหาศาลจากทั้งรีพับลิกันเดโมแครตและประชาคมระหว่างประเทศจนต้องยอมล้มเลิกนโยบายปราบปรามคนเข้าเมืองอย่างเข้มงวดที่แยกเด็กจากครอบครัวผู้อพยพเข้าเมืองที่ถูกจับกุมแล้วโดยลงนามคำสั่งฉบับใหม่เพื่อให้ครอบครัวได้อยู่ด้วยกันในสูตรกักขังค่ะค่ะแล้วก็มาต่อกันที่เรื่องเกี่ยวกับภารกิจของเจ้าชายผู้น่ารักจากอังกฤษกันค่ะค่ะBritain Prince William paid a visit to the Crown Prince Foundation in Amman on Sunday, June 24, where he was briefed about the foundation initiative. The Duke of Cambridge, who was joined by Jordan Crown Princess Hussein bin Abdullah, met young people involved in various initiatives by the foundation.William was given a tour and demonstration of an initiative designed to enable young people to explore advanced technology. William's visit to the Jordan is part of his tour in the region, where he will also visit Israel and Palestinian territories this week.เจ้าชายวิลเลียมแห่งสหราชอาณาจักรได้ไปเยี่ยมชมมูลนิธิในกรุงอันมานในวันอาทิตย์ที่24มิถุนายนนี้นะคะซึ่งได้รับการบรรยายสรุปเกี่ยวกับโครงงานการริเริ่มของมูลนิธิโดยมีมงกุฎราชกุมารฮุสเซนบินอับดุลลาห์ที่2ให้การต้อนรับค่ะพร้อมกับการชมการสาธิตโครงงานริเริ่มที่ออกแบบมาเพื่อให้เยาวชนสามารถสำรวจเทคโนโลยีขั้นสูงได้สำหรับการไปเยือนจอร์แดนของเจ้าชายวิลเลียมนั้นเป็นส่วนหนึ่งของการเดินทางของเขาในภูมิภาคที่เขาจะไปเยือนอิสราเอลและเดินทางไปปาเลสไตน์ในสัปดาห์ที่ผ่านมาค่ะค่ะก็จบจากเรื่องของมูลนิธินะคะเรามาต่อกันที่เรื่องวิทยาศาสตร์กันบ้างดีกว่านะคะก็มีคนเขาสงสัยนะคะว่าเวลาที่ช้างเนี่ยเขาสื่อสารกันเนี่ยเขาสื่อสารกันยังไงนะคะก็คราวนี้นะคะก็จะเป็นเกี่ยวกับภาษาของช้างนะคะก็เดี๋ยวเรามาทำความรู้จักกับภาษาของช้างกันบ้างดีกว่าค่ะค่ะSeismic instruments more commonly used to detect earthquakes are being used to pick up elephant vibrations in Kenya and could lead to an early warning alert against poachers, according to scientists from the University of Oxford. Working together with Conservation Charity Save the Elephants, the researchers believe that elephant behavior could be inferred from their vibration and even help us better understand how the iconic and intelligent creatures communicate with each other.Advances in seismological techniques means data can be recorded with a sensitivity not previously possible, Nissen Mayer said.
Using small sensors called geophones, the team measured the ground-based vibration generated by elephants. In Kenya, Samburu National Reserve, they also analyzed the low-frequency vibrations caused by elephants' vocalization that propagate through the air and as well as the ground. Conservation monitoring over such a large expanse of reserve has proved challenging, but by collecting a large data set of both airborne and ground-based vibration, computer algorithms could eventually learn to discriminate between elephants and any extraneous noise pollution, such as other animals, weather, or vehicle. This could pave the way for effective monitoring of elephants' location and what behavior they exhibiting, include the panic runs typically seen when under threat. Mortimer add the under favorable condition the geophones could detect these behaviors and discriminate up to a range of about 6 kilometers. The information has pulled out is relatively simple and could be quickly processed by an algorithm, meaning an almost real-time alert system is possible. The study published in the journal Current Biology states that real-time monitoring of poacher threats in the remote landscapes important for species conservation, but contends that much more data is required to develop and robustly test these methods in practice. Wildlife Group estimate 30,000 elephants are killed by poachers in Africa every year for their ivory, with their tusks turned into carbon and trinkets. และนี่นะคะก็คือผลงานของนักวิทยาศาสตร์จากมหาวิทยาลัยออกฟอร์ดค่ะที่นำเอาเครื่องมือตรวจจับแผ่นดินไหวมาวัดการสั่นสะเทือนของช้างในเคนยาโดยมีสมมติฐานว่าแรงสั่นสะเทือนที่เป็นตัวทำนายพฤติกรรมของช้างและจะทำให้เราเข้าใจการสื่อสารของพวกมันได้สำหรับวิธีนั้นจะมีการใช้เซ็นเซอร์ขนาดเล็กที่เรียกว่าจีโอโฟนวัดการสั่นสะเทือนบนพื้นดินที่สร้างขึ้นโดยช้างในเขตสงวนแห่งชาติของประเทศเคนยาซัมบูรูพวกเขายังได้วิเคราะห์การสั่นสะเทือนความถี่ต่ำที่เกิดจากการเปล่งเสียงของช้างที่แพร่กระจายผ่านทั้งอากาศและพื้นดินด้วยซึ่งจะทำให้พวกเขารู้ว่าพวกมันกำลังตื่นตกใจเพราะกำลังถูกล่าหรือถูกคุกคามอยู่หรือไม่มันจะทำให้สามารถปกป้องพวกมันได้จากการล่าของนายพรานค่ะซึ่งก็ถือว่าเป็นอีกวิธีนึงนะคะที่ถ้าเป็นวิธีการทางประวัติศาสตร์อย่างหนึ่งที่อยากรู้ภาษาของช้างหรือว่า vibration ของช้างต่างๆค่ะค่ะแล้วก็มาปิดท้ายวันนี้นะคะด้วยข่าวนวัตกรรมจากที่สุดยอดมากเลยค่ะซึ่งก็จะเป็นการนำของเสียในร่างกายเรานะคะที่สามารถเปลี่ยนแปลงเป็นเครื่องประดับเราได้ค่ะA London fashion student can help you decorate your attire with crystal accessories, form your body excretion blood, sweat, and bodily fluids meet fashion. The crystal adorning these ballet shoes are grown from the ballerina sweat, part of a collection by fashion student Alice Potts. Imagining a future where accessories can grow from our bodily excretions, Potts has made jewelry from various bodily excretion, including these crystal made from urine. And John Paul Trang is no different, using live streaming to counter what he calls visual vertigo. Anna Telvey's optimal set of garments for a prolonged stays in microgravity environments and are more than just functional.Tackling the adverse effects of a trip to Mars taking 2 years. The collection was produced without sewing seams using a weaving technique, reducing waste in what's regarded by many as one of the world's most polluting industries.
ก็อย่างที่น้องธิดาได้พูดไปในตอนแรกนะคะว่าข่าวนี้เนี่ยก็จะเป็นข่าวเกี่ยวกับของเสียในร่างกายนะคะซึ่งเป็นสิ่งที่เราก็ไม่ได้ให้ความสนใจกับมันอยู่แล้วนะคะแล้วก็นำมาทำเป็นคริสตัลสวยๆนะคะหรือว่าเป็นเครื่องประดับที่เราใส่กันในทุกวันนี้ได้นะคะซึ่งข่าวนี้นะคะก็ถือว่าดูไม่ออกจริงๆนะคะว่าเป็นคริสตัลที่ทำมาจากของเสียในร่างกายของพวกเรานะคะนี่ก็คือผลงานของนักเรียนแฟชั่นในกรุงลอนดอนค่ะที่สามารถช่วยคุณตกแต่งเครื่องแต่งกายของคุณด้วยอุปกรณ์คริสตัลที่เกิดขึ้นจากของเสียในร่างกายค่ะอย่างเช่นคริสตัลประดับประดารองเท้าบัลเล่เหล่านี้นะคะก็มาจากเหงื่อนักเต้นบัลเล่ทั้งนั้นเลยนะคะซึ่งอลิสพอตส์นะคะนักศึกษาแฟชั่นได้จินตนาการขึ้นซึ่งพอตส์เนี่ยนะคะเขาก็ได้ทำเครื่องประดับจากของเสียในร่างกายต่างๆนะคะรวมทั้งผ้าหลึกเหล่านี้เนี่ยก็ทำจากปัสสาวะด้วยค่ะที่สำคัญเนี่ยนะคะเสื้อผ้าเหล่านี้เนี่ยก็เป็นคอลเลกชันที่ผลิตโดยไม่ต้องเย็บใช้ตะเข็บนะคะแล้วก็ยังเป็นการลดขยะในสิ่งที่หลายคนเนี่ยก็ถือว่าเป็นสิ่งหนึ่งที่เป็นของเสียเนี่ยก็จะถือว่าเป็นมลพิษที่ทำลายโลกมากๆเลยนะคะโอ้โหทิดาอยากรู้มากๆเลยนะคะเนี่ยว่าเขาทำกันได้ยังไงคะทิดาว่าน่าจะยากมากเลยค่ะใช่เนี่ยพ่อพิงพิงรู้ว่าของพวกนี้เนี่ยทำมาจากอะไรนะคะพิงพิงก็รู้สึกว่าทำใจไม่ได้นะคะแต่ว่าก็ถือเป็นความเท่อย่างนึงของผู้ที่คิดค้นเรื่องนี้ค่ะค่ะใช่ค่ะที่ได้เนี่ยก็ยังจะอยากได้เอามาลองกับตัวเองสักอันบ้างเลยค่ะงั้นตอนนี้นะคะไปพักกันก่อนช่วงหน้ามีกิจกรรมสำหรับเด็ก2ภาษามาฝากกันค่ะคนที่เป็นไบลิงโกจะทำให้โอกาสในชีวิตเพิ่มมากขึ้นเพราะศักยภาพในการปรับตัวที่มากกว่าการเข้าใจวัฒนธรรมที่หลากหลายศักยภาพในการคิดวิเคราะห์สังเคราะห์แล้วก็การแก้ปัญหาการศึกษาแบบทวิภาษาจึงเป็นทางออกของการศึกษาในท่ามกลางความเปลี่ยนแปลงของโลกใบนี้ที่ SBS เราใช้หลักสูตร2ภาษานานาชาติในกรอบการเรียนรู้แบบ IB PYP ในระดับอนุบาลถึงประถมและ IG CSE ของ Cambridge และ A Levels ในระดับมัธยมจึงทำให้นักเรียนของ SBS มีคุณสมบัติทั้งการเรียนและการใช้ชีวิตในอนาคตที่เพิ่มขึ้นค่ะกลับเข้าสู่ช่วงที่2ของรายการนะคะในช่วง Bilingual Kids ค่ะอย่างแน่นอนเลยนะคะวันนี้นะคะเรามีไอดอลให้เพื่อนๆได้อินสปายตามแล้วนะคะซึ่งก็เดี๋ยวเราไปวอร์มร่างกายให้พร้อมนะคะแล้วเดี๋ยวเราไปลุยในคอร์ตเทนนิสกันเลยดีกว่าค่ะแล้ววันนี้นะคะพุทธและพายนักเทนนิสจอมหวดลูกนักเทนนิสจอมหวด2พี่น้องเลยทุกสนามด้วยความตั้งใจและเป็นความภาคภูมิใจของพ่อแม่เป็นอย่างมากค่ะเพราะได้คว้าแชมป์เทนนิสประเทศไทยถ้วยพระราชทานสมเด็จพระเจ้าอยู่หัวโดยน้องคุณานันท์พันธราธรนักเรียนชั้นป.5คว้าแชมป์2รางวัลทั้งชายเดี่ยวและชายคู่ในรุ่น10ปีค่ะและน้องทันพันธราธรป.3แชมป์2รางวัลทั้งชายเดี่ยวและชายคู่ในรุ่น8ปีค่ะThey both love to play tennis and just win the tennis junior competition. They are proud of family and our school. Well, let's see in the interview. การที่น้องพุทธกับน้องพายเนี่ยนะครับมีพัฒนาฝีมือในทางเทนนิสที่ดีขึ้นเนี่ยก็เป็นความภูมิใจของคุณพ่อคุณแม่เพราะว่าสิ่งที่ผ่านมาเนี่ยต้องใช้กำลังแรงกายแรงใจของคุณพ่อคุณแม่และที่สำคัญก็คือต้องให้เขาเนี่ยได้มาซ้อมอย่างหนักนะครับแล้วก็เป็นสิ่งที่ผมภูมิใจที่เขาได้เรียนรู้ด้วยตัวเองว่าการที่เขาสามารถก้าวมาอยู่จุดนี้ได้เนี่ยไม่ใช่อะไรต่างๆเนี่ยไม่ได้ได้มาด้วยความบังเอิญนะครับเป็นสิ่งที่จะต้องพยายามแล้วก็มีความตั้งใจทำอย่างเต็มที่ถึงจะได้มาซึ่ง
ความสำเร็จครับทั้งพุทธน้องพายเนี่ยทั้ง2คนนะครับฝีมือตอนนี้เนี่ยก็ล่าสุดนะครับน้องพุทธเนี่ยเขาได้แชมป์ประเทศไทยในรุ่น10ปีโดยได้แชมป์ทั้งชายเดี่ยวและชายคู่นะครับได้ดับเบิ้ลแชมป์เลยนะครับในขณะนี้น้องพายก็เป็นน้องที่ตามมาติดๆเขาก็ได้แชมป์ทั้งเดี่ยวทั้งคู่เช่นเดียวกันในรุ่นอายุ8ปีนะครับตอนนี้ก็ทั้ง2คนเป็นมือ1ประเทศไทยในรุ่น10ปีแล้วก็8ปีตามลำดับครับความรู้สึกของคุณพ่อคุณแม่จริงๆเนี่ยผมก็ปลื้มนะครับปลื้มจริงๆคุณแม่น้ำตาไหลเลยฮะตอนที่ลูกได้แชมป์นะครับได้แชมป์ประเทศไทยเนี่ยแต่สิ่งที่ผมรู้สึกดีที่สุดก็คือการที่ทำให้ลูกทั้งสองคนเนี่ยได้เรียนรู้นะครับเรียนรู้ในการที่จะการเล่นกีฬาคือมีแพ้มีชนะการเรียนรู้ที่จะแพ้นะครับแล้วก็รู้ว่าคนเราจะไม่แพ้ไปตลอดนะครับเมื่อแพ้กลับมาซ้อมให้ดีๆเมื่อตั้งใจซ้อมก็กลับไปชนะได้นะครับอันนี้คือสิ่งที่เกิดจากการเรียนรู้แล้วก็ให้เขาเรียนรู้ว่าสิ่งต่างๆไม่ได้ได้มาด้วยโชคนะครับมาได้มาด้วยความสำเร็จเนี่ยเกิดจากการพยายามและความตั้งใจฝึกฝนอย่างเต็มที่ครับก็ทุกครั้งที่น้องมาซ้อมจะค่อนข้างไปทางที่ดีนะครับเพราะน้องทั้งสองคนเขาตั้งใจแล้วก็เขามีพรสวรรค์ในตัวของเขาเองอยู่แล้วครับน้องพุทธเนี่ยอายุ10ขวบเขาโตกว่าครับเขาจะเป็นการฝึกที่ค่อนข้างที่จะหนักกว่าและแอดวานซ์กว่านิดนึงครับอย่างเช่นมันจะเป็นแบบฝึกที่ค่อนข้างจะเหนื่อยและนานครับเพื่อให้ตีอยู่ในสนามได้นานขึ้นส่วนน้องพายเนี่ยยังไม่ค่อยแข็งแรงครับก็จะเป็นแบบฝึกทั่วๆไปพื้นฐานครับผมก็เราจะไม่ได้ฝึกแค่เรื่องเทนนิสอย่างเดียวนะครับเราจะฝึกทั้งเรื่องการเคลื่อนที่การทำขายกตัวอย่างเช่นเราทำพวก coordination เป็นความสัมพันธ์ของร่างกายมือและเท้าครับอย่างเช่น eye contactการมองบอลนะครับเราก็จะฝึกเรื่องสภาพจิตใจก็คือเราจะตั้งโจทย์ไว้ให้น้องทำน้องจะได้เอาไปแก้ไขเวลาแข่งขันได้ครับถ้าเป็นช่วงเปิดเทอมก็จะใช้แค่2ชั่วโมงตอนเย็นครับช่วง5โมงถึง1ทุ่มแต่ถ้าเป็นช่วงปิดเทอมก็จะมีตอนเช้าเสริมเข้ามาด้วยครับตอนแรกพ่อแนะนำให้มาเล่นกีฬาเทนนิสตั้งแต่3ขวบครับก็คือจะสามารถร่างกายแข็งแรงมากขึ้นนะครับแข็งแรงด้านแขนครับแล้วก็ใช้สมองนะครับก็เวลาซ้อม5โมงถึง1ทุ่มครับบางทีก็วิ่งครับบางทีก็เหมือนตีบางทีก็วอลเลย์อะไรประมาณนี้ครับก็คือเวลาซ้อมที่ตอนเช้าก็โรงเรียนก็สามารถอนุญาตให้ไปสายได้ครับแล้วก็เวลาไปแข่งเข้ารอบชิงอะไรประมาณนี้ก็จะอนุญาตให้ไปโรงเรียนหยุดไปโรงเรียนได้ครับเวลาเล่นแต้มกันครับเขาจะเหมือนวิ่งไปวิ่งมาเหมือนตีไปทางนู้นเขาก็ต้องวิ่งไปแล้วเราก็เหมือนวิ่งเล่นกันไปเรื่อยๆครับก็เหมือนเราคิดว่าเราจะตีไปทางนี้แล้วลูกต่อไปตียังไงให้มันได้แต้มอะไรประมาณนี้ครับก็คือถ้าจะเล่นเดี่ยวครับมันจะใช้แค่เส้นนี้ครับเส้นเรียกว่าเล่นเส้นซิงเกิลครับแต่ถ้าเล่นคู่ก็จะใช้เป็นเส้นดับเบิ้ลเวลาเสิร์ฟนี่ห้ามเสิร์ฟเกินช่องนั้นครับถ้าเสิร์ฟเกินช่องนั้นนี่เท่ากับฟอลครับถ้าเสิร์ฟเสีย2ลูกก็คือดับเบิ้ลฟอลครับแล้วก็จะเสียแต้มเลยครับเล่นคู่ก็ต้องใช้ความเข้าใจกันแต่ว่าเล่นเดี่ยวก็จะมันต้องวิ่งเยอะกว่าครับก็จริงๆไม่ได้คาดหวังเรื่องแพ้ชนะครับจะคาดหวังเรื่องรูปเกมว่าน้องสามารถเอาสิ่งที่ซ้อมเนี่ยไปใช้ได้มากน้อยแค่ไหนครับผมเพราะว่าน้องยังเด็กไม่อยากกดดันมากครับเดี๋ยวน้องจะเบื่อซะก่อนอะไรเงี้ยก็จะพยายามพูดถึงเป้าหมายของน้องเขาอะครับว่าเป้าหมายของน้องคืออะไรต้องไปให้ถึงนะค่อยๆก้าวไปนะอะไรเงี้ยครับก็อยากให้ตั้งใจแล้วก็มีสมาธิตั้งใจฝึกซ้อมแล้วเอาสิ่งที่ซ้อมเนี่ยไปใช้ในการแข่งให้ได้มากที่สุดครับก็ไม่ได้หวังผลแพ้ชนะมากอยากเห็นพัฒนาการของน้องๆในต่อไปอะครับผมอนาคตของน้องพุทธน้องพายเนี่ยจะว่าไปเนี่ยก็คือคงยังเป็นหนทางอีกยาวไกลในเรื่องของกีฬาทางเทนนิสเนี่ยเพราะว่ากีฬาเทนนิสอาจจะต้องดูหลายๆอย่างทั้งความแข็งแรงของร่างกายแล้วก็ mental คือสภาวะจิตใจว่าเขาจะรับได้แค่ไหนแต่ตอนนี้สิ่งที่มุ่งหวังจริงๆก็คือให้เขาเนี่ยมีความสุขกับการซ้อมมีความสุขกับการไปแข่งนะครับแล้วก็ยังรักเทนนิสไปได้ตลอดนะครับส่วนอนาคตจะเป็นอย่างไรก็โชคดีก็อาจจะได้ไปไกลๆได้นะครับแต่ถ้า
ไม่ได้ไม่เป็นไรเพราะว่าผมเชื่อว่ากีฬาเนี่ยสามารถพัฒนาเขาในขณะเดียวกันตอนนี้เนี่ยเขาก็เรียนหนังสือได้ดีทั้ง2คนเนี่ยก็เรียนได้ 4.00 โดยที่อาจจะไม่ต้องเรียนพิเศษนะครับเพราะว่าผมเชื่อว่ากีฬาเนี่ยส่งเสริมสมองด้วยแล้วก็ทำให้เขาเป็นเด็กที่สมบูรณ์คือมีความคิดที่เป็นผู้ใหญ่มากขึ้นนะครับรู้จักที่อย่างที่บอกนะคือรู้จักแพ้รู้จักชนะและมีวินัยมากครับน้องๆทั้งสองคนนี้ก็ถือว่าเก่งมากๆเลยนะคะเพราะว่าอายุเท่านี้เนี่ยก็เล่นได้ขนาดนี้ถือว่าสุดยอดมากๆแล้วค่ะซึ่งนี่ก็ถือว่าเป็นความสำเร็จอย่างนึงนะคะที่เพื่อนๆเนี่ยเอาเป็นตัวอย่างได้เลยนะคะก็น้องสองคนนี้เนี่ยเขาก็ค้นหาตัวเองเจอนะคะว่าเขาชอบเทนนิสเขาก็ไปบอกคุณพ่อคุณแม่คุณพ่อคุณแม่ก็จะได้สนับสนุนให้น้องๆได้เก่งขึ้นนะคะเหมือนเพื่อนๆเหมือนกันนะคะถ้าเพื่อนๆคนไหนเนี่ยค้นหาตัวเองเจอแล้วว่าตัวเองชอบอะไรเนี่ยนะคะก็อย่าลืมไปบอกคุณพ่อคุณแม่คุณพ่อคุณแม่ก็จะได้สนับสนุนให้เต็มที่เลยค่ะ Yes and doing sport is always good for our health too and doing sport with friends and family is a great time not only tennis but we mean anythingGreat that our school also supports many kinds of sports too. Well, let's take a short break. We still have IT for Kids waiting for us. Stay tuned. Stay tuned. Next, we will have a speech by student representative who will give their impressions of their time here in SBS. สวัสดีค่ะเราชื่อก๊อฟเรามีความฝันว่าเราอยากเป็นนักดนตรีค่ะแต่ว่าฐานะทางบ้านเราไม่ค่อยดีเรามีโอกาสได้ทุนเรียนที่นี่แต่นั้นก็ไม่ใช่เรื่องที่จะพูดหรอกค่ะเรื่องที่จะพูดก็คือการก้าวเข้ามาที่นี่มันทำให้เรารู้สึกถึงความแตกต่างความยากความท้อแท้รู้สึกเหมือนเป็นตัวประหลาดเรียนก็ไม่รู้เรื่องฟังเชื่อก็ไม่ออกไม่มีใครอยากเข้าใกล้เป็นที่ต้องการมันโดดเดี่ยวแต่นั่นก็เป็นแค่ความคิดของเราค่ะความจริงมันไม่ได้เป็นแบบนั้นเลยมันตรงกันข้ามด้วยซ้ำที่นี่ให้อะไรมากกว่าที่คิดให้สังคมความรู้ความเครื่องมือที่จะนำไปใช้ได้ตลอดชีวิตสอนให้ก๊อฟคิดเป็นวิเคราะห์ได้รู้ว่าถ้าหากมีปัญหาแล้วจะแก้ปัญหาได้อย่างไรใช้ภาษาได้และเป็นคนดีที่นี่เป็นจุดเริ่มต้นที่มั่นคงค่ะที่ทำให้อนาคตชัดเจนก๊อฟสัญญาค่ะว่าจะไม่หยุดแค่นี้แต่ก๊อฟจะไปให้ไกลที่สุดและเป็นส่วนหนึ่งที่นำสิ่งดีๆกลับคืนให้กับสังคมเป็นอย่างที่ก๊อฟได้รับมาขอบคุณค่ะThank you.
And now it's time for IT for Kids. And the applications for this week are about the online classroom. Right, and that is a great method of classroom in this modern world. And it is support the idea of the 21st century's education. And for those who want to create their own movie, let's see the last app. งั้นเราไปติดตามกันเลยดีกว่าค่ะ Hello, boys and girls. This is IT for Kids.And I am Adam, your most favorite IT man. And today, again, incredible, four educational apps just for you, and you, oh, and also you. Are you ready to rock and roll with me? On your marks, get set, go, go, go. Have you ever dreamt of capturing your learning process, not just the end result? Would you like to reflect on what you learn or explain how you got those answers? If yes, I'll something just like this. At Moodle, digital portfolios for any classroom. Don't wait, create, reflect, collaborate, and share what excites you. Whenever, wherever, anytime, anywhere. Listen carefully, I shall say this only once. At Moodle!Moodle is a free classroom communication hub that lets you engage with your classes and connect with teachers globally. It is an app that creates an online meeting point for teachers and students where they can connect and collaborate with each other. The app's goal is to provide a secure link between those who teach and those who learn. And Moodle is a lifesaver.No more stress over forgetting to bring home hard copies. You can simply log onto Edmodo and access the homework from there. I also like the social aspect of Edmodo. Students take to it like fish to water. I've seen friendship, bond, and social quiz disappear. Also, parents are more involved.Edmodo helps to keep parents up to date with activities, upcoming tests, and grades. Don't wait, don't hesitate. Go Edmodo! Okay, are you ready to unlock your learning superpowers? If yes, Memorize Learn Languages Free is waiting there for you. Guess what? Over 200 language combinations, grammars, reviews, and much, much more. Easy to do and fun. 10 out of 10, and also 100 out of 100. Okay, don't waste your time. Go from zero to learning hero.It's time! Qu'est-ce que tu penses? Have fun while learning a language with Memorize. The more you enjoy learning, the more and quicker your skills will develop. This is why fun mixed with real life is at the very core of the Memorize language learning experience. Learn Spanish, French, Japanese, Korean, Italian, Chinese, German, Russian, Arabic, Portuguese, Danish, Polish, Turkish, Dutch. Or even learn English. Don't wait. Connect with the world. Learning has never been easier. Thank you.
Okay, are ready to explore the world of new ideas? If yes, TED is waiting there for you. Technology, entertainment, and design. Incredible. Don't wait. Don't hesitate. Watch fascinating talks on everything from modern values to technology. Feed your curiosity now. Sounds great to me. How about you? TED is a very good application for anybody who is eager to learn more and who would like to see many things from different points of view. TED app lets you browse and watch 1,100 TED Talks on phones and tablets. TED Talks are published daily. App users can see the latest TED Talks videos as soon as they're available online. Users can also browse the TED library by theme. Tag your rating and search for a talk by speaker name or topic. Don't wait. Download now! Ideas or express yourself in truly unique ways with Green Screen by Do Ink. Just check this out, try out, and have fun! Hi! You know what a green screen effect is, right? What is Green Screen by Do Ink? You know what a green screen effect is, right? It's used in the movies to make it look like the actors have landed on an alien planet. And it's used on TV to make it look like your local news announcer is standing in front of an animated weather map. Green Screen by Do Ink makes it easy to create green screen videos using your iPad. Easy to use and simple. Excellent results. Guaranteed. You'll like it. Remember, I'm Adam and this was IT for Kids. So long everybody, bye! ต้องขอขอบคุณอดัมมากๆเลยนะคะเนี่ยเพราะว่ามีทั้งเกมแอปการเรียนรู้แถมยังเสริมสร้างจินตนาการให้กับพวกเราอีกด้วยค่ะซึ่งแอปแรกเนี่ยนะคะก็คือแอป Edmodo ค่ะเป็นเว็บไซต์ที่ช่วยในด้านการจัดกิจกรรมนะคะอย่างการเรียนการสอนออนไลน์นั่นเองค่ะระหว่างคุณครูและนักเรียนนะคะก็ให้ไปได้แบบสมบูรณ์นะคะแล้วก็ไม่ยุ่งยากเลยที่ด้านนี้นะคะก็อยากให้เพื่อนๆเนี่ยไปทดลองโหลดแล้วก็ใช้แอปนี้ดูค่ะรับรองว่าสะดวกสบายในการทำงานอย่างแน่นอนส่วนแอปที่2นี้นะคะก็เป็นแอปที่สนุกไม่แพ้กับทีของทีด้าเลยนะคะแอปนี้นะคะก็เป็นเกี่ยวกับเพื่อนๆนะคะที่อยากเรียนรู้ภาษาที่2หรือว่าที่3ของตัวเองนะคะนั่นก็คือแอป Memrise Learn Languages Free นะคะก็ถือว่าเป็นแอปที่อยู่ในกลุ่ม Education หรือว่าการศึกษานะคะที่สามารถเรียนรู้ภาษาได้มากถึง100ภาษาเลยนะคะอาทิเช่นภาษาอังกฤษภาษาฝรั่งเศสเยอรมันอิตาเลียน Japanese Korean Chinese เป็นต้นนะคะแล้วก็อีกมากมายเลยนะคะซึ่งเด็กๆอย่างเราเนี่ยนะคะก็ต้องเรียนรู้หลายๆภาษาไว้นะคะจะได้เป็นข้อดีกับเราเวลาทำแบบการค้าขายกับต่างชาติด้วยล่ะค่ะภาษานะคะถือว่าเป็นเรื่องสำคัญในสังคมปัจจุบันค่ะเพราะเราได้มีการติดต่อสื่อสารกับโลกภายนอกมากขึ้นนะคะและการที่เราได้เรียนรู้แค่ 1-2 ภาษาเนี่ยคงไม่พออีกต่อไปแล้วค่ะแต่แอปที่อดัมมานำเสนอยังไม่มีเพียงเท่านี้นะคะใช่ไหมคะทิดาใช่เลยค่ะพี่พิงสำหรับแอปสุดท้ายนะคะทิดาเชื่อว่าคนที่ชอบทำหนังหรือว่าแสดงหนังนะคะโดยใช้แบ็กกราวด์สีเขียวเนี่ยจะต้องชื่นชอบอย่างแน่นอน
นั่นก็คือแอป Green Screen by Du Ink นั่นเองค่ะเป็นแอปพลิเคชันอันดับ1สำหรับ iPad นะคะในด้านการศึกษาเลยค่ะก็คือแอปพลิเคชันที่ช่วยในด้านการสามารถสร้างวิดีโอนะคะแล้วก็รูปภาพบนหน้าจอสีเขียวได้อย่างง่ายดายเลยค่ะใช่แล้วค่ะซึ่ง green screen เนี่ยนะคะก็ถือว่าเป็นอย่างหนึ่งที่เป็นอะไรที่ common มากๆเลยนะคะสำหรับคนที่ชอบตัดต่อหรือว่าคนที่อยากเป็นผู้กำกับเป็น director นะคะก็ต้องศึกษา green screen ไว้นะคะก็สำหรับแอปแต่ละแอปที่อดัมนำมาเสนอในแต่ละสัปดาห์เนี่ยนะคะก็ถือว่าพิเศษแตกต่างกันไปนะคะสำหรับเพื่อนๆคนไหนนะคะที่ดูไม่ทันหรือว่าอยากจะดูย้อนหลังเนี่ยนะคะก็สามารถ search ใน google ได้ว่า it for kids นะคะก็จะเจอคลิปต่างๆของอดัมนะคะที่อดัมได้พูดถึงแอปต่างๆในแต่ละสัปดาห์ให้เพื่อนๆได้ชมกันนะคะและนี่นะคะก็คือรายการ Wisdom Kids รายการคุณภาพที่ผลิตจาก RSG Wisdom TV TV แห่งมหาวิทยาลัยรังสิตค่ะสามารถติดตามรายการเราย้อนหลังในที่ www.rsgtv.tv ค่ะสำหรับวันนี้พวกเรา3คนและทีมงานต้องขอตัวลาไปก่อนค่ะสวัสดีค่ะสวัสดีค่ะบ๊ายบาย